वालों को हराना फ्री फायर मेरा नाम है एवरीबॉडी फ्री फायर జైలు నుండి తప్పించుకుంటాను. పగలు ఇప్పుడు జైలు నుండి తప్పించుకోవాలి. ఇంకా నేను స్వేచ్ఛంగా బతుకుతాను. అదే ఇక్కడ ఒక గాడు ఉన్నాడు, ఇతను వెనకాలకి వెళ్ళేద్దాం. సావు సచ్చాడు నాకు భయపడి. వెళ్దాం తొందరగా వెళ్ళు దారా పోరా. ఓ అన్నాడు, నాతో ఎవరు ఇప్పుడు నేను లోకాన్ని పరిపాలిస్తాను. జైలు నుండి తప్పించుకున్నాను కదా, అందరిని చంపుతాను. నా కోపం, నన్ను జైలు ఎందుకు వేశారు? ఇప్పుడు నేను అందరినీ చంపేస్తా. స్కేట్ బోర్డ్ కూడా ఉంది నా దగ్గర. అందరినీ చంపేశాడే. వీడు ఇక్కడనే ఉండొచ్చు. కూర్చొని వెళ్తా. తప్పించుకున్నాడు. అరే నువ్వు పెద్ద తప్పు చేసావురా. కానీ థ్యాంక్స్ రా, నాకు ఇప్పుడే ఏ కేసు దొరుకుతలేదని అనుకున్నారా. తెప్పించావుగా. ఇప్పుడు వీడు ఎక్కడికి వెళ్ళి ఉంటాడు? నేను అనుకుంటే ఇప్పుడు వీడు 200 మీటర్స్ కంటే ఎక్కువ వెళ్ళి ఉంటాడు. నన్ను పట్టుకుంటారనుకున్నారా? నన్ను పట్టుకోలేదురా మీరు. నా దగ్గర చాలా బాగా టెక్నాలజీ ఉంది. నేను మ్యాప్లలో కూడా చూసుకోవచ్చు. ఇప్పుడు మనం రిఫినరీకి వెళ్దాం. అక్కడ అందరినీ చంపేస్తా.